햇빛만 보면 왜 재채기가 나올까요? 이건 우연이 아니라 실제 과학적 현상입니다. 이름하여 광반사 재채기. 강한 빛이 눈을 자극하면 시신경이 옆에 있는 코신경까지 건드려서 재채기가 반사적으로 터지는 거예요. 전 세계 인구의 10에서 35%가 이런 반응을 보여요. 게다가 유전되기도 합니다. 병이 아니라 그냥 귀여운 신경 버그 같은 거죠. 여러분도 햇빛 보면 재채기가 나오나요? 댓글에 남겨서 몇 %인지 확인해 봅시다.